އަނެއްކާ އާންޓިމެން ތިކުދިންނާ މި ބައްދަލުކޮށްލީ ހާށަވިނީގެ އާ ޕްރޮގްރާމެއް ގެނެސްދޭން. ތިކުދިން އެނގޭތަ މިއަދު އާންޓިމެން ކޮން އަކުރެއްކަން ގެނެސްދެނީ؟ މި ޕަރީ ފެނިފަ އެނގިއްޖެ ދޯ ތިކުދިންނަށް ކޮން އަކުރެއްކަން؟ ނާނީ، ކޮން އަކުރަކުން ޕަރީ ފެށެނީ؟ ޕަވިޔަނި. ޕަވިޔަނިން ދޯ؟ މީނީ ޕަވިޔަނިން ޕަރީއެއް. ނާނީ މީނީ ޕަރީއަކަށް ވެގެން އައިއްސަ މި ޕްރޮގްރާމަށް. އާންޓީ، އަދި ޕަވިޔަނިން އެހެން އެއްޗެއްސެއް ފެށޭނެ. ޕަވިޔަނިން ދެން ފެށެނީ ކޯންޗެއް؟ ޕިޔާނާ. ޕިޔާނާ ފެށޭ ދެން؟ ޕައިލެޓް. ޕައިލެޓް. ޕިޖާމާ. ޕިޖާމާ ވެސް. ޕިޖާމާ ކިޔާ ކާޓޫނެއް ވެސް ހުންނާނެނު. ޕިޖާމާ ކިޔާ ކާޓޫނެއް އޮވޭތަ؟ ބަނާނާ ޕިޖާމާ. އެހެންތަ؟ ޕިޖާމާއަކީ ފިރިހެން ކުދިން އާންމުކޮށް ނިދަން ލާ އެއްޗެއް ދޯ؟ ބޭބެ ދެން އެހެން އެއްޗެއް ފެށޭތަ ޕަވިޔަނިން؟ ކޯޗެއް ފެށެނީ؟ ޕަމްޕު. ޕަމްޕު. އަޅެ ތިކުދިން ވިސްނާބަ. ޕަވިޔަނިން ފެށޭ އިތުރު އެއްޗެއް އަޅެ ހަނދާންވޭތޯ ވިސްނާބަ. ޕަވިޔަނިން ޕާޕަރު. ޕާޕަރު. ޕަވިޔަނިން ޕަރީ. ޕަރީ. ޕަވިޔަނިން ޕިޔާނޯ. ޕިޔާނާ. ޕަވިޔަނިން ޕޮމްޕޮމް. ޕޮމްޕޮމް. ޕަވިޔަނިން ޕާން. ވަރަށް މީރު. ޕިޔާނާ، ޕިޔާނާ، ކުޅެލަމާ ޕިޔާނާ. ޕިޖާމާ، ޕިޖާމާ، ނިދާލަމާ ޕިޖާމާ. ޕިރިނީ، ޕިރިނީ، ކާލަމާ ޕިރިނީ. ޕިޔާނާ، ޕިޔާނާ، ކުޅެލަމާ ޕިޔާނާ. ޕިޖާމާ، ޕިޖާމާ، ނިދާލަމާ ޕިޖާމާ. ޕިރިނީ، ޕިރިނީ، ކާލަމާ ޕިރިނީ. ކުދިން، ހިނގާބަ އިޝާރާތުގެ ބަހުން ޕަވިޔަނި އިންނަނީ ކިހިނެއްތޯ ބަލާލަމާ ދޯ؟ ހާށަވިޔަނި ކިޔަމާ. ހާށަވިޔަނި ނޫނު ރާ، ޕާ ޅަވިޔަނި ކާފު އަލިފު. ވާވު މީމު ފާފު ދާލް، ތާ ހަރުވާނާ. މިލީ ޕެކެޓް ތެރޭގަ. ޕައިލެޓް. މިލީ ޕިކަޕް ފަހަތުގަ. ޕަރީ އިނީ ޕަމްޕު މަތީގަ. ޕަރުވާނާ އިނީ ޕެކެޓް ތެރޭގަ. ޕައިލެޓް އިނީ ޕިކަޕް ފަހަތުގަ. ޕަރީ އިނީ ޕަމްޕު މަތީގަ. އާންޓީ، ހިނގާ އަދި އެއްފަހަރު ލަވަ ކިޔާލަން. ޕަރުވާނާ އިނީ ޕެކެޓް ތެރޭގަ. ޕައިލެޓް އިނީ ޕިކަޕް ފަހަތުގަ. ޕަރީ އިނީ ޕަމްޕު މަތީގަ. ޕަރުވާނާ އިނީ ޕެކެޓް ތެރޭގަ. ޕައިލެޓް އިނީ ޕިކަޕް ފަހަތުގަ. ޕަރީ އިނީ ޕަމްޕު މަތީގަ. އަހަ، ކޮބާ ޕަރީ؟ ޖާދޫއެއް ހަދާ ދިޔައީ ކަންނޭނގެ. ގެއްލުނީ ޕަރީ. ކުދިން، މިހާރު އާންޓީ ބުނަނީ ތި ކުދިންނަށް ވަރަށް ރީތި ވާހަކައެއް ކިޔާދޭން ވެގެން. މި ވާހަކަ އެކަމް އާންޓީ ކިޔޭނީ ތި ހުރިހާ ކުދިންގެ އެހީތެރިކަން ވަރަށް ބޮޑަށް ލިބިގެން. އާންޓީ ވާހަކަ ކިޔަމުންދާއިރު ބުނާނަން ހުރިހާ ކުދިން އެއްކޮށް. އެހެން ބުނީމަ ހުރިހާ ކުދިން އެއްކޮށް ޕޮކް ކިޔާފަ އަތްޖަހާލާނީ. އިނގޭ؟ އެހެން ޓީވީ ބަލަން ތިބި ހުރިހާ ކުދިން ހަނދާން ކުރައްޗޭ. ހުރިހާ ކުދިން އެއްކޮށް ބުނީމަ ޕޮކް ކިޔާފަ އަތްޖަހާލަން. އިނގޭ؟ މި ކުދިން ވެސް ޕޮކް ކިޔާފަ އަތްޖަހާލައްޗޭ. އިނގޭ؟ ވާހަކަ ފަށަނީއޭ. ތައްޔާރުތަ؟ ވަރަށް ބޮޑު ޕާރްސަލެއް. ހުރިހާ ކުދިން އެއްކޮށް. ޕޮކް! ބަލަ، ޕާރްސަލް ފަޅައިގެން ދިޔައީ ޕޮކް ކިޔާލީމަ. ފަޅައިގެން ގޮސް ކޯޗެއް ނިކުތީ؟ ހިނގާބަ ބަލާލަމާ. އެއޮ ނިކުތީ ޕަރީއެއް. ރީތި ރީތި ޕަރީއެއް އެއޮ ނިކުތީ. ދެން ކޯޗެއްބާ ފެންނާނީ؟ ކުޑަ ކުޑަ ޕާރްސަލެއް. ކުޑަ ކުޑަ ޕާރްސަލެއް. ހުރިހާ ކުދިން އެއްކޮށް. ޕޮކް! މިފަހަރު ކުޑަ ޕާރްސަލް ފަޅައިގެން ގޮސް އެ ނިކުތީ ކޯޗެއް؟ ޕަރުވާނާއެއް. ކުޑަ ކުޑަ ޕަރުވާނާއެއް. ތިކުދިން އެނގޭތަ ޕަރުވާނާއަކީ ކޯޗެއްކަން؟ ޕަރުވާނާއަކީ ހޮޅިބުރި ކަހަލަ އައްޔަށް ރޭގަނޑު އަންނަ ކުޑަކުޑަ ސުއިއްޕެއް. އަހަ، ޕަރުވާނާ މީނީ ވަރަށް ދެރަވެފަ. އަޅެ މި ޕަރުވާނާ އެހީވާން ހިނގާބަ ހުރިހާ ކުދިން އެއްކޮށް. ޕޮކް! ޕޮކް ކިޔާލިތަނާ ޕަރުވާނާ ކާރިއަށް އެއޮން އައި ޕަރީ. ޕަރީ އައިސް ބުނި، ޕަރުވާނާ ކީއްވެތަ ތިހާ ދެރަވެފަ ތީނީ؟ ދެން ޕަރުވާނާ ބުނި، އަހަރެން މީނީ ވަރަށް ދެރަވެފަ. އޭ އަހަރެން ފިޔަގަނޑު ހަލާކުވެގެން އަހަންނަކަށް ނުވެސް އުދުހެވޭ. އަޅެ ހިނގާބަ ހުރިހާ ކުދިން އަނެއްކާވެސް މި ޕަރުވާނާއަށް އެހީއެއް ވެދެވޭތޯ ބަލާލަން ދޯ. ހުރިހާ ކުދިން އެއްކޮށް. ޕޮކް! ޕޮކް ކިޔާލިތަނާ އެއޮ ޕަރީ ޖާދުލެއް ހަދާލި. ހަދާލާފަ ޕަރުވާނާގެ ފިޔަގަނޑު އެއޮ ރަނގަޅުކޮށްލި. މިހާރު ޕަރުވާނާއަށް އުދުހެވޭ. ބަލަ، މިއޮ ޕަރުވާނާ އުދުހެމުން އުދުހެމުން މައްޗަށް އެރީ މިއޮ. އަހަ. ބަލަ، ޕަރުވާނާ ޕަރީއާ އެ ދަނީ އެއްކޮށް އުދުހިލާފަ. އޭގެ ފަހުން ޕަރުވާނާ ޕަރީއަކީ ވަރަށް ގާތް ދެ ރަހުމަތްތެރިން. އޭގެ ފަހުން ޕަރުވާނާ ޕަރީ އަބަދުވެސް އުޅެނީ އެކުގަ. ވަރަށް އުފަލުގަ. ކޮބާ ވާހަކަ ރީތިވީތަ ކުދިންނަށް؟ ޕަރުވާނާ ޕަރީއާ ފެށެނީ ކޮން އަކުރަކުންތަ ކުދިން؟ ހާދަ މޮޅޭ. ޕަރީ ޕާޓީއަށް ދަނީ. ޕަރީ ޕާޓީއަށް ދަނީ ޕިކަޕެއްގަ. ޕަރީ ޕާޓީއަށް ގޮސް ޕުޑިން ކަނީ. މީ ތިކުދިން އެކަނި ކިޔާ ގަޑި. ޕަވިޔަނި ޕާޕަރު. ޕަވިޔަނި ޕަރީ. ޕަވިޔަނި ޕިޔާނޯ. ޕަވިޔަނި ޕޮމްޕޮމް. ކުދިން، މިހާރު މިއޮތީ ނިންމާލާ ގަޑިވެސް ޖެހިފައި. މިހާރު ވައްސަލާމް އަލައިކުމް ކިޔާލަމާ ދޯ. ވައްސަލާމް އަލައިކުމް.